옛날 학자들이 공부할 때 꼭 곁에 두었던 과일이 있습니다. 바로 배입니다. 조선시대 율곡이인은 독서를 할 때 늘 배를 곁에 두고 먹었다고 전해집니다. 이유가 뭘까요? 배는 기관지와 호흡기를 보호해 목소리를 맑게 해줍니다. 학문을 논하고 제자를 가르치던 학자들에게는 목을 지켜주는 과일이었던 거죠. 배에는 수분과 식이섬유가 풍부해 갈증 해소, 소화 개선에도 도움을 줍니다. 특히 루털린이라는 성분은 염증을 완화해 기침, 가래에도 좋아 전통적으로 한방에서 많이 쓰여왔습니다. 지금이 제철인 배에 단순히 달콤한 과일이 아니라 예로부터 학자의 목을 지켜주던 천연 보약이었습니다. 오늘 한 조각 드시면서 율곡의 지혜를 떠올려 보시는 건 어떨까요?